ހަމައެކަނި އީމާންކަމަކުން ނުފުދޭ. ޢަމަލުތައް ކުރި، މާ ނަމާދު ކުރަންޖެހޭ، ރޯދަ ހިފަންޖެހޭ، އަޅުކަންތައްތަކެއް ކޮށްގެންނޭ، އަދި ނުބައި ކަންތައްތަކުން ދުރުހެލި ވެގެންނޭ އަޅުގަނޑުމެން ސުވަރުގެ ޙާޞިލު ވަނީ. ބައްލަވާ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ލިބޭ މީހުންގެ ވާހަކަ ބަޔާން ކުރައްވާ މުޅިންވެސް ދޭއްޗެއް ޖަމާ ކުރައްވާނެ. މާނައަކީ އެ ދެ ކަންތަކެއް ހަރު ކުރަންޖެހޭ ސުވަރުގެ ޙާޞިލު ކުރަން ވެއްޖެއްޔާ. އެއީ އީމާންކަމާ ޞާލިޙު ޢަމަލުގެ ވާހަކަ. އީމާންކަން އެބަ އާދެ، ﷲ އަށް އީމާންވާންޖެހޭ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އީމާންވާންޖެހޭ، އާޚިރަތް ދުވަސް ވާކަމަށް މިހުރިހާ ކަމަށް އީމާންވާންޖެހޭ. އަދި އެ ހިސާބަކުން ނުފުދޭ. ޢަމަލުގެ ވާހަކަ ވެސް އެބަ އާދެ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ، ކަލޭގެފާނު އުފާވެރި ޚަބަރު ދެއްވާށޭ. ކޮންބަޔަކަށް؟ الذين آمنوا، އީމާންވެ، وعملوا الصالحات، އަދި ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުންނަށް، أن لهم جنات تجري من تحتها الأنهار، އެބައިމީހުންގެ ފައިދަށުން އަނެއް ކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގެތައް އެބައިމީހުންނަށް ވާކަމަށް. އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ، والذين آمنوا وعملوا الصالحات أولئك أصحاب الجنة. އީމާންވެ އަދި ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށޭ، أولئك أصحاب الجنة، އެބައިމީހުންނަކީ އެއީ ސުވަރުގޭގެ އަހުލުވެރިން.